최근 경기 부천시 한 아파트에서 경비원이 에어컨 없는 경비실에서 선풍기를 치우라는 민원을 제기받고 호소문을 붙였습니다. 이 호소문은 아파트 주민들 사이에서 큰 논란을 일으키며 경비원의 근무 환경에 관한 관심을 불러일으키고 있습니다. 호소문은 온라인 중고거래 플랫폼인 당근 게시판에 올라왔으며 경비원이 더운 날씨에 선풍기 설치를 금지해달라는 민원에 대해 항의했습니다. 이 아파트는 노후화되어 경비실의 온도가 매우 높은 상황임을 알리고 있습니다. 해당 게시글을 작성한 주민은 경비원이 고령임에도 불구하고 불철주야 근무하고 있으며 최소한의 근무 환경을 갖춰야 한다고 강조했습니다. 민원 제기자는 체감온도로 40도에 달하는 무더위 속에서 경비원이 바람 한 번 쐬지 못하는 현실이 문제라고 지적했습니다. 이 사건은 단순한 민원의 문제가 아니라 경비원의 근무 환경과 인권의 중요성을 다시금 일깨우는 사건으로 받아들여지고 있습니다. 경비원의 건강과 안전을 보장하는 것은 사회적 책임임을 의미합니다. 아파트 관리사무소는 선풍기 2대만 가동되어 있었고 에어컨은 설치되어 있지 않음을 밝혔습니다. 또한 산업안전보건법에 따라 휴게시설의 적정 온도 유지에 대한 규정이 있으나 경비실이 그 범주에 포함되는지는 미비한 규정이 있습니다. 이번 사태는 주민들이 경비원의 기본적인 근무 환경을 존중해야 한다는 메시지를 전달합니다. 우리는 사람답게 살기 위해 서로를 배려하고 이해해야 합니다. 경비원도 사람이며 그들의 권리는 우리가 지켜야 할 것입니다. 결국 이번 사건은 경비원의 처우와 근무 환경 개선을 위한 계기가 될 수 있습니다. 앞으로 지속적인 관심과 논의가 필요하며 모든 입주민이 동참하여 공감대가 형성되기를 바랍니다. 구독과 좋아요 부탁드립니다.